안녕하세요. 프리다 캠핑카의 프리다입니다. 여기는 연천군입니다. 경기도 연천군 정곡리. 뷰가 아주 끝장이죠. 지금 이 물소리가 장난이 아니에요. 좀 전에 여기 도착을 했는데 제가 이번에 장작을 놓고 왔더라고요. 그래서 차에 장작이 하나도 없어서 여기 저쪽에 매점이 하나 있어요. 간이 매점인데 물어봤더니 장작을 판다고 하더라고요. 그래서 지금 장작을 사러 가고 있습니다. 와, 바람 너무 시원하다. 이쪽이 조금 북쪽이라 저녁 되면은 추울 것 같아서 목도리도 좀 하고 잠바도 하나 따로 준비를 하고 복장을 좀 갖추고 왔는데 아직까지는 날씨가 참 좋네요. 차들이 평일인데 그래도 쭉 이렇게 있어요. 차박하는 차들인 것 같은데 여기 주말에는 많이 붐빌 것 같습니다. 어우, 제법 무겁다. 너무 무겁잖아. 여기가 제 캠핑카에 있는 데까지 한 300m 되겠다. 300m. 장작이 너무 무거워요. 와우. 이게 손으로는 들고 가기가 버겁고 어깨 지금 어이씨. 잠깐 좀 내려놓고 다시. 노가다네. 노가다. 여러분, 하나를 얻으면 하나를 원래 또 잃잖아요. 이 힐링을 얻는 대신에 이 힘을 또 잔뜩 쓰게 됩니다, 캠핑에. 다시 가자.
바람이 너무 기분 좋다. 됐어. 제가 저번에 강화도 이제 갯벌 체험을 하려고 그때 장화를 사놨어요. 물이 지금 너무 깨끗해가지고 장화 신고 여기만 한번 들어가 보고 싶어가지고. 네. 오, 오. 야, 근데 이런 쓰레기가 건져내야 되겠다. 안에 캠핑하는 사람들이 쓰레기를 좀 많이 버려놨네요. 이런 것들. 오, 여기 비닐도 있네. 전국에 계신 캠퍼 여러분, 우리가 캠핑하고 나면 머물다 간 자리를 아름답게 합시다. 쓰레기가 물 안쪽에 꽤 많아요. 지금 이쪽은요, 그 물살이 아주 빨라요. 빠르고 수심이 이쪽은 꽤 깊은 것 같습니다. 근데 이제 여기는 제가 장화 신고도 종아리 위로 물이 안 올라오네요. 배고프다. 야, 이제 해 떨어지려고 한다. 야, 이 코카콜라 캔인데요, 색이 막 다 바랬어요. 얼마나 오랫동안 물속에 있었으면은. 자, 부대찌개가
이제 끓고 있는데요. 이 타이밍에서 라면을 넣어야 될 것 같아요. 국물 맛을 한번 볼까나. 얼큰하긴 하네. 누룽지. 가마솥에 누룽지 박박 긁어서 어렸을 때 우리 할머니가 가마솥에 밥 하시면 이 누룽지를 싹싹 긁어가지고 그 설탕을 살짝 뿌려요. 그래서 손으로 이렇게 동글동글동글 만들어 주시면 정말 맛있게 먹었던 기억이 나네요. 진짜 고소해. 완전히 바삭바삭. 이건 이따가 저녁 때 또 먹어야 돼요. 남겨놔야지. 와, 나 라면 별로 안 좋아하는데 물가에서 먹는 라면이 기똥차인데, 기똥차. 지상 낙원이 바로 여기예요. 와. 아, 소주 한 잔 탁 했으면 좋겠다. 밥 먹고 저기 약간 오리 타러 가기로 했거든요. 그래서 지금 술 먹으면 안 돼요. 살만 알고 사세만을 너무 모르니까 하지 마시고 강 건너는 암초가 있어요. 네. 거기 가지 마시고 가운데만 왔다 갔다 하세요. 저 위에는 아무나 올라가셔도 되고 가상사리만 안 가면 돼요. 제가 오리를 타고 있습니다. 저 돌멩이. 아유. 다리 바빠요. 직진.
재밌다. 와. 땀나요, 땀이 엄청 납니다, 지금. 이게 오리가 힘드네요. 평소에 안 한 운동을 이 오리로 지금 오늘 다 하는 것 같아요. 다 왔는데 또 도망갈라. 아까 근처까지 갔었거든요? 근데 도망을 가더라고. 쫓아왔어요. 또 간다. 오리를 너무 열심히 밟았더니 땀이 나가지고 시원한 캔맥주를 아까 그 매점에서 샀습니다. 얼음도. 그리고 유독 번데기 밟더라고요. 번데기. 근데 청양고추가 제가 없어가지고 여기 아주머니한테 혹시 청양고추 있냐고 그랬더니 서비스로 청양고추를 그냥 주셨어요. 번데기에는 꼭 청양고추가 들어가야 맛있거든요. 아, 맥주나 한잔 해야 되겠다. 으구구구. 아우 더워. 오호. 시원하다. 다리 운동을 아주 제대로 했어요. 내일 되면은 이 양쪽 허벅지가 아주 그냥 단단할 것 같습니다. 캠핑은 이 맛이지요. 여기 그 차들이 정말 많이 왔다 갔다 해요. 거의 뭐 여기 차박의 성지 같은 느낌? of a lullaby. I've been trying to make sense of it. 번데기는 청양고추를 넣어야 돼요. 청양고추가 빠지면 번데기가 맛이 없더라고.
칼칼하겠다. 침이 막 넘어가요. 깨소금도 조금 넣자. 맛있겠다. 오호. 저녁 메뉴는 닭갈비예요, 닭갈비. 얘랑 그리고 이 닭발. 닭발은 여기 지금 불멍에다가 위에 살짝 해서 데워 먹을 거예요. 제가 닭발을 참 좋아합니다. 닭발에 닭갈비에 소주 한 잔. 그래서 어제 마트를 갔는데 안동 소주. 얘 처음 보는 술이 있더라고. 그래서 한번 사봤습니다. 조금 순할 것 같아서 샀는데 이따가 맛을 보면 알겠죠. 번데기 오랜만이다. 술을 부르네요. 오늘도 프리다는 제대로 된 힐링을 멋들어지게 하고 있습니다. 이 밤에 옆에 물소리가 너무 듣기 좋네요. 아까 낮에는 또 조금 덥더니 밤이 되니까 확실히 기온차가 크네요. 그래서 잠바를 입었어요. 잠바를 조금 입고 나니까 덜 춥네요. 요즘은 일교차가 심하니까 꼭 이런 잠바 같은 거 하나 가지고 다녀야 돼요. 이거는 닭발을 저기 한번 데워보려고 하는데 닭발이 좀 막 붙었네요. 이거를 이렇게 장작 숯불에다가 데워 먹으면 너무 맛있을 것 같더라고. 닭발도 완성이 됐고 살찌겠다. 나 몸무게 늘어가지고 살 빼야 되는데 캠핑 다니면서 살이 너무 많이 쪘어. 근데 밖에 나와서 이렇게 해먹으면 너무 맛있는 걸 어떡해요. 이겁네. 얘는 양념된 거 샀는데도 진짜 맛있네요. 어찌나 이 장소를 잘 잡는지 장작을 빠뜨리고 온 걸 어떻게 알고 장작을 또 저쪽에서 파네. 이 누군지 아세요? 접니다. 이 소주잔에요, 제 사진이 들어가 있어요. 한 2년 전인가 친한 언니가 이제 골프장에서 아침에 만났는데 식당에서 이 소주잔 선물로 주더라고. 제 사진을 이렇게 소주잔에 탁 박아가지고. 예. 그래서 제가 아주 아끼는 소주잔이에요. 얼음을 하나 넣고 시원하니. 술이 은근히 좀 독한 것 같아. 술을 잘못 산 것 같아요. 술이 독한데? 너무 독한데?
어우, 진짜 독한데? 헐. 어떡하지? 그냥 소주를 먹으면 위가 뒷날이 좀 아프더라고. 그래서 이게 좀 순한가 싶어서 샀는데 얘 은근히 독한 것 같아요, 술이. 안 되겠다. 맛있는 맥주로 바꿔야지. 쫀득쫀득. 오늘 메뉴는 진짜 혼자 먹기 너무 아까운 메뉴들이에요. 제가 진짜 닭발, 번데기, 닭갈비 다 좋아하거든요. 얘는 집 앞에 이마트에서 양념해서 팔던 건데 설마 뭐 맛이 있을까 하고 기대를 안 하고 샀거든요. 근데 진짜 맛있어요. 앞으로 종종 사 먹어야 되겠다. 이 번데기는요, 자세히 보면 못 먹어요. 그래서 저는 번데기 먹을 때 얘를 자세히 안 보고 먹어요. 그럼 맛있거든. 닭발을 확실히 여기 장착하고 이 숯불에다가 구웠잖아요, 살짝. 진짜 맛있어. 완전 쫄깃쫄깃. 그 인위적으로 왜 막 직화구이 향이라나 그런 거를 일부러 내서 뭐 파는 이런 맛이 아니라 얘는 진짜 여기서 구웠잖아요. 그래서 냄새도 너무 좋고 일단 너무 쫄깃쫄깃해요. 나 다이어트 해야 되는데. 아, 다이어트 해야 되는데. 미치겠네. 너무 맛있어. 이 맛이지요, 이 맛이지요. 여기가 노지여가지고 혼자 이렇게 있으면 어떡하나, 밤에 되게 무서울 것 같다라는 생각을 했거든요. 근데 은근히 지금 밤인데도 차들이 꽤 있어요. 그래서 전혀 무섭지가 않아요. 근데 진짜 여기에 혼자 만약에 있다면은 살짝 무서울 것 같기도 해요. 귀신이 나오지 않을까. 나는 사람은 안 무서운데 귀신이 무서워. 날씨가 조금 더 추워지면 여기 호일에 고구마 싸서 군고구마 이제 해서 먹어도 좋을 것 같아요. 원래 막 눈 오는 겨울에 캠핑이 좀 더 운치 있지 않을까? 그 로망이 사람들마다 다 있더라고요. 오, 매워. 오! 오, 매워. 아, 배부르다. 오늘 저녁은 너무 과식했어. 내일 아침에 일어나면 얼굴이 아마 이만큼 부어있을 것 같아요. 예전에는 그 전날에 막 음식을 좀 많이 먹고 해도 아침에 뭐 붓거나 그런 게 전혀 없었거든요. 근데 이제는 전날에 뭐 조금만 이렇게 과식하거나 그러면 아침에 진짜 막 이렇게 붓더라고요. 그래서 이제는 조금 건강을 생각해야 될 나이가 된 것 같기도 하고.
아이, 참 씁쓸합니다. 여기에 밥 비벼 먹어도 맛있겠다. 아까 낮에 했던 밥인데 얘를 여기 닭갈비에다가 같이 좀 넣어서 누룽지가 맛있는 건데. 얘도 꿀맛이다. 뜨거. 뜨거. 뜨거워. 이렇게 뜨거울 땐 음식을 참기고 나서 빨리 뭐 찬 뭔가를 마셔줘야 된대요. 왜냐면 이 뜨거운 게 위에 상당히 부담감을 준다고 하더라고. 가을이라고 초가을 우엉차 이름도 우엉차가 피부 미용에 되게 좋다고 하더라고요. 그래서 요즘에 피부 미용을 위해서 우엉차를 자주 먹으려고 하는데 별로 좋아지는 것 같지가 않아요. 하도 제가 골프를 오래 쳐가지고 기미도 많이 올라와 있고 쉽게 안 없어지더라고요. I'm waiting at the doorstep, finally home. I've been gone for too long. Standing here a while just to take it all in. Radio's playing our song. And then you stood there smiling at me as so many times before. I'll never wanna be away, leave you again. You are all I want and more. It's true. If only I could do one thing, I'll be with you. It's true. Baby, how I need the love and hope. 오늘은 제가 너무 과식을 했어요. 정말 많이 먹기도 했는데 유독 오늘 음식들이 맛있더라고. 네, 그래서 내일부터 진짜 운동을 좀 시작을 해야 될 것 같아요. 그래도 캠핑카 아니라서 되게 따뜻해요. 좀 아늑한 느낌? 저번 주인가? 그때 제가 전기장판을 처음으로 사용을 했는데 오늘도 미리 전기장판을 이렇게 깔아놨어요. 그랬더니 밑에가 정말 따뜻해요. 그리고 사실 오늘 걱정을 많이 했던 게 노지를 오면 이 차 그 배터리가 되게 빨리 닳으면 어떡하나 걱정을 했거든요. 캠핑장을 갈 때는 그래도 배터리 충전을 바로바로 하는 곳들이 있어가지고 걱정을 안 했는데 왜 지금 제가 거의 오전에 와서 지금 이 시간이 밤 9시예요. 근데도 배터리가
80%가 남아있더라고. 네. 야, 그래서 깜짝 놀랐어요. 왜냐면 이 차가 운행을 하면은 그 순간에도 계속 자동적으로 이 충전이 된다고 하더라고. 배터리 충전이 자동적으로. 너무 좋은 것 같아요. 그거 하나는 정말 짱인 것 같아요. 국가차가 조금 우러났네요. 국가형 너무 좋다. 이 국화가 정말 가을을 대표하는 꽃이잖아요. 이 가을 밤에 국화 향기 크크한 국화차 한 잔을 마시니까 정말 몸이 너무너무 릴렉스 되는 기분. 그리고 오늘 또 역시나 힐링을 제대로 했던 하루였고요. 오늘도 꿀잠이 올 것 같네요. 오늘도 굿나잇. 안녕, 안녕. 프리다였습니다. 아.